ပရိသတ်ကြီးအားလုံးမင်္ဂလာပါဒီနေ့မှာတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့မိုးနယ်မြို့နယ်ဆက်ဆက်ပတ်သက်နေတဲ့ဘိုးဘွားရဲ့လက်စကံပြောပြတဲ့ဒေဝီဆက်နှစ်ပါးကိုတမိုင်းကြောင့်တင်ဆက်ပေးမှာဖြစ်ပါတယ်မိုးနယ်သူမိုးနယ်သားခေလူငယ်လေးတွေဒေဝီဆက်နှစ်ပါးကိုတမိုင်းဘဟုတုတအနေနဲ့သိရှိနိုင်မှုအတွက်မိုးနယ်မြို့ရဲ့တမိုင်းအချင်းကိုတင်ပြလိုက်ပါတယ်ဟိုးရှိရှိတော့ကစ
ထိုးတော့ပါတာပြီမကြမီမှာပဲတထေးစနီကတနှစ်နေတမီတအူးကြစတိုင်မွေးဖွာရဆူဆူပါတမီစနှစ်ယောက်ဖွာမြင်ခဲ့တယ်ညီမစနှစ်ယောက်အနေငယ်အွယ်ရောက်လာချိန်မှာတော့တထေးရဲ့စနီကမကြမ်းမမှာဖြစ်ပြီးဆုံးပါသွားတော့တယ်တပင်လဲမှုတပင်ထူးဆိုရဲစကားတိုင်းတထေးကြီးလည်းသူ့စနီဆုံးမီနည်းနည်းကြတော့နောက်အိမ်အောင်ပြူလိုက်တယ်တထေးကြီးရဲ့နောက်မိမမိတွေရတမီစနှစ်ယောက်ကိုမကြည့်ဘူးပဲတနေ့တကြာအမုန်းပွ
ถ้ามาหมอตู้ปุ๊ชะเดซุยเนาะตะมี้ฤยซ้นเป็ดไปบาลอลูกตะเทยอยู่ต้องสุเรตะเทยเนี่ยตะมี้ฤยสนีอะหลูจะซ้นเป็ดแม้ลูกเปียวเวนอกตะนี้ชอกแต่อาคามาတော့ตะเทยอ่ะตะมี้ฤยขอยูเวดอรินตะเนียชิตีราเอ็งมาชีตั้วซูจาเมไอ้ตีราเอ็งชิอยู่ชูเรตุราชอกเยชอมอลาปาจาเรลูกเล็งยาเปียวสุเวดอรินขอซองตั้วเวแลมะมั่นมิไหนเนี่ยดอรินตะเนียชอกแต่อาคามาတော့ตะมี้ฤยตอกปุ๊ชีตั้วคัดไหลออกเม อารมณ์ไม่จริงเนี่ยลิมาไปส่งนี่จ้าบาลูกเปียวไปตะมี้เสร็จแล้วก็ท้ายะถั่วขวาตั้วไปตะตะลงเป็ดมะลาတော့บาตะมี้เสร็จแล้วก็เลยพากินอยู่ส่งหมอนนี่ไปแม้ปอมะลาจ้ะไอ้เปลี่ยนหมดหลั่นซะชอกไปรอเลยถ้าใบแม้เลยไอ้เปลี่ยนหมดบ่ตู่มาหลั่นซะมะมั่นไม่ได้จ้ะต้อเร่มาไปตะเว้เล่ๆเนี่ยวันเด้ซัวอ๋อเฮ้งโง่จุ้ยชาร้อเลยไอ้โหลเนี่ยหนีมาไปเลยต้อนี่ตะเนียมาเส้นจ้าวตะคู่ตุ่ยสิไปหวั่นซะอลง
ตัวเองเนี่ยเจ้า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 เ
sana po le kia yao sa ma ro pyo shun ja be blu ma tu ke ha ni a pyin thwat dai ni ma sana po ro ho ho ti ti shao ma twa ja bo a mye ma ja le shi de ta ni ro blu ma ma shi kha ni ma sana po ro le kia de ma pyin ni ya ne ho ho ti ti shao twa ji a twin ta twin twi lai ya be ai twin ne ma lu a yu a pon yu twi ya ra ja သူတို့လည်းအခုရောက်နေတဲ့နေရာဟာဘလူးတိုင်းပြည်ဖြစ်ကြောင်းသိရပြီးလွန်စွာထိတ်လန့်တုန်လှုပ်သွားကြတော့တယ်။အဲအားကြောင့်ညီမဆန်နဖော်တို့လည်းဘလူးမရင်မသိအောင်တိတ်တိတ်လေးတိုင်ပင်ပြီးဘလူးမမရှိခိုက်ထွက်ပြေးကြပါတော့တယ်။ဘလူးမလည်းခေဟာကိုပြန်ရောက်တဲ့အခါညီမဆန်နဖော်မတွေ့ရတော့တာကြောင့်ချေရခန့်လိုက်ရှာတဲ့အခါမှာတောနဲ့ကြီးတနေရာမှာတွေ့လိုက်တော့တယ်။ညီမဆန်နဖော်လည်းဘလူးမမိခင်အချိန်မှာပဲအနီးရှိနွားမင်းထံတွားရောက်အကူအညီတောင်းခံရနွားမင်းကနောက်လိုက်နွားတွေကိုခေါ်ယူပြီးဘလူးမလာရလမ်းကနေစီးချူပြီးဘလူးမဝေ့ရန်တိုက်ခိုက်တာကြောင့်ဘလူးမလည်းထွက်ပြေးရတော့တယ်ဘလူးမလည်းထွက်ပြေးသွားနွားမင်းကညီမဆန်နဖော်ဥဆောင်လမ်းပြပြီးလူတို့ရဲ့တာမီဖြစ်တဲ့မဟာနာဂရမြို့ရဲ့မြို့ဦးအဝင်ညောင်ပင်အောက်ကိုပို့ဆောင်ပေးလိုက်တယ်အဲ့ဒီအချိန်မှာမဟာနာဂရပြည်မှာမိဖုရားမရှိသေးပဲမူးမတ်တွေရှာဖွေနေခြင်းဖြစ်ရာရုပ်ရည်ယူဘကရချောမောတဲ့ညီမဆန်နဖော်တွေ့မြင်လိုက်ရတဲ့အခါမှာတော့မဟာနာဂရပြည်စတုယမမင်းထံတန်တော်ဦးတင်ကြပါတော့တယ်စတုယမမင်းလဲညီမဆန်နဖော်ကိုခေါ်ယူဖို့ချက်ချင်းအမိန့်တော်ချမရမူးမတ်တွေကညီမဆန်နဖော်မြင်းရထားနဲ့တွားရောက်ကြိုဆိုကြတယ်အဲ့နောက်စတုယမမင်းဟာမင်္ဂလာတပင်ကို9ရက်9လစီကားတက်မြိုက်စွာဆင်းရင်ချင်းပါပြီညီမဆန်နဖော်မိဖုရားအရာချီးမြှောက်လေတော့တယ်ဘလူးမလဲညီမဆန်နဖော်လွတ်မြောက်သွားတာကိုတွေးမိနေတိုင်းအခဲမကြီးဖြစ်ခဲ့ရပြီတနေ့တော့ညီမဆန်နဖော်တို့မိဖုရားဖြစ်နေကြအောင်စုံစမ်းသိရှိသွားတယ်။အဲ့ဒါနဲ့ပဲဘလူးမရုပ်ဆင်းအလွန်လှပတဲ့အမျိုးသမီးငယ်အဖြစ်ဖန်ဆင်းပြီးမဟာနာဂရမြို့အနီးမှာနေဆင်သွားလာရာလူအများတတိပြုမိပြီးစတုယမမင်းရဲ့နောက်ပေါက်ကြားသွားတော့တယ်။မင်းစီးတဲ့ရုပ်ရည်အလွန်ချောမောတဲ့အမျိုးသမီးကိုတွားရောက်ကြိုဆိုဖို့မိန်ကြားတော်မူတာနဲ့မူးမတ်တို့ကတွားရောက်ကြိုဆိုကြတော့တယ်။ညီမဆန်နဖော်တဲ့ရုပ်ရည်ယူဘကချောမောတာကိုတွေ့မြင်ရတဲ့အခါ
Luyang pensin tarik peluma, setuju sama Mia. Mipe ekau aja, tengah lay dore. Elu ni Thailand aga ni anehnya jala eka. Tengah do takau yang cima peluma nenok tuanci luri nu Mia. Katane memobi, Dewi sana bayam jalan lu, tuaya pautoh barore. Kemang kadeh pautoh ya aja, atuisau nyamai jalan terlalu da pautoh nangkere. Peluma lem jalan nasa tolo, siapa buaya tampil tuaya cabi. สตูเจมามีเอ็นนับเบลแฮมเปียเอซาโดเร่เทวีสันนับบาลเอชานูลาเรค่ะมีสิ่งอะไรไม่ยากจะรู้จักวันนี้สองงูจะรู้เร่สตูเจมามีเอ็นเจ้าหน้างูเดียวจะรู้จักมีเบียเขาว่ามีเมียมีเบียเลือดสูงมากหรือพิจารณาจักตัวอื่นเช่นมีโลกภาษาจะรู้พิจารณาเร่สตูเจมามีเอ็นมีเบียเขาเย่คงชอบสกาวจะรู้เร่ค่ะทุกสกาวยงจีวีลองสาธิตเล่นชาวชาตัวรู้จัก มันน่ะมูลินาเนี่ยเทวีสันนับเอาตัวจีตันเดียวปูสังสูบเย็บปูสี่ป่าริวสี่ข้างไล่จ่อเลยไปยี่ยี่ส่วนเปียจีขยันเลยเทวีสันนับเลยตัวเรนตันเดียวชิคูจะล้มมาเส้นเยี่ยส่วนนี้ทายจ่ายเลยเอลูนีไลน์เนี่ยสตูเจมามีเนี่ยยาชีเอโกเวนิมาแต่เพียเพียเชื่อมาลาบีอัจฉริยะเนี่ยข้ามาเทวีสันนับเอาเชื่อเส้นเอาเส้นคลีมวยพอจ่ายเลยถ้าไปเมลเล่แกมาเก่าจริงเนาะคลีรีอัพพัมมาจริงบี ทวีส่งทวีเอ็ปยูสูสาวชาวมูเน่ตาโรลีเล่จะนี่จะชาจีเพียงลาบีเมโรเน่จูติดติดติดผู้เรียวชาวเพย์บีชีโร่สัตว์ป่าจุยมวยเกเรชาวเพย์ยาชีลาเร่ติดติดติดผู้เรียวกูว่ามาจูจะกว่าพี่ชวนสวรรค์นี่สิซาตาวจาร์เร่เลยมาอีท่าชีเอตาโรพิจารณาจ้ามีเกี่ยวกูนี่เล่ากันเบบีอาเล่ใช่ไหมมีเรื่องตัวบีทูพี่กษาลีชีเอทูพี่ยามาตาโรลิวปัจจุบันมันนัย มันนายก็สาจ้าไหนไหมเราจะทักกษาลูนายเนี่ยค่ะช่วยสร้างวิชาเอาไม่ชัวร์ทำไมเห็นสันนัตโกดาช่วยเลี้ยงชีราจ้าน้องแข็งไรจีตาโรลีอาเทวีสันนับไปเช่นตัวพี่จ้าเป็นลูกมาเชิงมีติชีตัวเราเลยตาโรอาเทวีสันนับไปเรื่อยตาพี่จ้าติชีร้านเลยเป็นลูกมามีพี่เอกเลยตาโรตะพุนิรันชาบาร์เราเลยจะได้ต่อข้าเป็นลูกมาหาตาโรคอยอยู่บีเชื่อข้าพูดยาพิวซาเดสังโปโบจ้าวิบิลีเลย จ้าวิวสามยลุตันพี่เปียเอาใจค่ะตัวกลางพิวบาเม่จ้าวิวท่านสามมุ่งยิ่งใส่เนาะจีนี่เรียกพี่แทนพี่เมลุสุราราจ้าตาเราเลี้ยงยิ่งใส่โมโมเวนเอาไปซาจงชูบีชัดเช่นแม่ยิ่งซีบีขยี้ในลายเราเลยตัวดาวชูมีเอาตัวพี่แทนมีขยี้ในกายมูโซตัวราจ้าตัวอุตันยาชิชัดเต็มไปจังเต็งแกมาตัญญาดาเอซันนาโคชิยันเต็มขึ้นดาวนอเร่เมนตาลีเล่โมโมเป็นแม่เนี่ยเนี่ยชัดจ้าเอเปียวในใจมา เสียดายเมนตาเอปองเป็นโอเคแค่ปีพงกันจีเมตุพี่เมลุเข้าใจชามีอะไรจ้าเมนตาเลยอยู่สองลายซาชงพัจยาอเมตมีอีตั้งเอเลียอัจฉริยะเลยมันน่าสาบเพียต้องสองลายปะมันน่ายาวเลยน่าสาบเพียต้องสองลายปะลูกชีทาเราด้วยลายอะไรจ้าเสียดายเมนตาเลยอยู่ตั้งนาตัวไปอเมตมีอีตั้งเอเลียอัจฉริยะเลยนั่นน่ะอัจฉริยะมีกะลาสองนี่มา นั่นน่ะยาวเลยยามมิงลาสาวมาลุพี่ยี่ไรเดมินตาแม่เนี่ยโมเลนันเนี่ยเคยใส่ยาเชื่อข้าปุยอาจารย์บิวเสสเซนเนี่ยอยากชิดตัวเลยมีเบียกังพลูมาอีปลาไรเดซาจงรอปีเอียพลูมาแต่มีพัชชูบิวันตาตัวบิมินตาเลือดจูโซบิชัดเช่นแม่มิงลาตะเป็นเสียงจิบาร์เร่เอลูเนี่ยจูนีทายปังเต้เนี่ยกาลาจาราเนี่ยเอ็มยาพลูมินตาไม่เลียมินตาเลียปอยงจิมูชิไร เอรานเอเวจันนี่รอพลูเมนต์มีเลียเมนตาเลียเกียอาจวนชีพิเศษพิเศษอะไรไล่เลี้ยงยาตายอ่ะอัตตาสีเวงสาวเสียงสีไทยมีลงนัสตอลงโน่ด้วยลายใหญ่แต่แผ่นอุยโน่อาจวนมีกมลเชี่ยกมลช่วงกมลตีลายยิ่งสาติรูด้วยชีวิเสียเทมามาตาทาลายเดจันนี่มาเราเมนตาเลียเปรียดตอมีสีเวงสาวมีลงตีลายยิ่งเนี่ยขโมยยอดอยู่ชูสามี มหานครราชพิเศษเชื่อกูทับพี่บารอเร่พลูเมนต์มีเนี่ยน่าไล่น่าบารีเมนตาลีน่ากูทัดใจมากกว่าไล่นายมีเม่เมนตาลีพี่เป่าเดชีกมอช่วงกมอแอะแอะดาวพลูเร่ขั้วเขยสวาจอบพี่นายมีมีกมอจอบพี่ปอเร่ทุเดจีมาเร่มีดาวมีเลี้ยงจอบพี่ปุ๊บมาสวยนายนราจ้าพลูเมนต์มีอาศัยที่ขายไปงูจุ้ยมีแดงมีเชียงกวนอาจ้าไปทุเนียมาไปตีสองตัวชาโรเร่เมนตาลีมหานครราชจ่ายบิวพี่ยาวตัวเร่ค่ะ ชิวซอมมีเงินในจีรอรีนิทานในกูตัวยาวไปมีเงินในจีรอรีมีหลงเหลวเพียงเล็กแต่เสียไปไปตีอาอีสินะเป็นเพียงไปไรเดมีสิ่งเล็กก้องประกาศใจอันเลี้ยงยาจ้าไป
มีเงินในจีรอเรวันตาจาราจ้าเปียวชวนฮีหมอแต่งรีตะกูลงสุญญ์ตัวเองเมนตาอัดตัวเลยคงอยู่ในจาร์เรนอกจากนี้ชาวเจ้าค่ะเมนตาอัดตัวสีเวงสาวไปบีแน่นอนตัวยาวบีไม่เปียกคำว่าซาจงลาปูไข่นาซาผิวบีเพื่อเจ้ากงเสียงสะดุ้งเสียมาเมนเทนแต่นอกจีนอเรพยินเทนแต่นอกจีนบีอันเนอัดตัวสีเวงสาวจูชอบยาบีเปียกคำพลูมาเฉยมาไม่ชงนายเสียโอเมนเชียวบี อัตตาสีเวงสาวจูเปลี่ยนเลยจริงอ่ะไงเวนูผิวลายมีอุตมิโชติโอเปลี่ยนเลยตัวเปลี่ยนเองสาวจูเต้นตะแทดเดียวเต้นลายเด็กค่ะอัศวินงงว่าเนี่ยจีมาเลยพลูมาแค่นั้นก็อัตวินเปลี่ยนตัวเองเจ้าเด็กที่สาวจูเต้นลายเด็กค่ะมาแล้วพลูมาเลยเลี้ยจ่าตีส่งตัวบาร์เลยไอ้อพยพเบี้ยก็จุ่มยังไงไม่มุดแทนเลยเนี่ยแต่งตัวปีตาเลยอพยพแมนตีสีจ้าไปไอ้อ๋อเที่ยนตัวจ้าแล้วปะ อพยพแมนตีเลยค่ะสะดุ้งยามามีอ่ะเมนตาลิวไม่มีเอตาร์อพยพจ้าตีสีจ้าไปวันนี้วันตาอพยพไปชัดเจนไหมเอเชียมีอะไรอันนี้ไปไล่ดอเลยกูจะลงมาแซมยันนี่เทวีสันนบ่าวเลยแน่นอนเดียวเปลี่ยนเลยจูโซคอยอยู่ไปมีปีอาอย่างเนี้ยสาวอย่างเนี้ยเปลี่ยนเลยไปเอลี่เลยโทรเชียร์สาวไปเทวีสันนบ่าวเนี่ยเมนตาลิวแน่นอนมาเปลี่ยนชื่อสาวในไทยตัวจ้าเลยพลูมาเอ็คแค่นั้นกูอารมณ์จีมาลาจ้าอ่ะไปไปเข้าเพียบไปเล่นเนี่ยเจนสาวไ
ပလူမရဲ့အသားတော်အချို့ဖိတ်ကြတာကြောင့်ထိုနေရာကိုလွှိုင်းဟီလို့ခေါ်ပြီးကာလာကြလာတဲ့အခါမှာတော့လွှိုင်းကြီးဖြစ်လာတော့တယ်ပလူမသွေးစီကြပြီးဖြစ်ပေါ်လာတဲ့အင်းကိုတော့ကာလာကြတဲ့အခါမှာနောက်ကျော်လို့ခေါ်တွင်စေတယ်ပလူမအရှိုးအသားသွေးစိမ့်နဲ့တောင်းတဲ့အင်းကိုတောလိုက်စေတာလွှိုင်းစေအင်းလို့ခေါ်ပြီးဒေဝီဆန်နပါနေထိုင်ရာကိုတော့ထန်းနဲ့စိမ့်ဆောင်လို့ခေါ်ပေါ်ကြပြီးဒေဝီ
ในนายมีมาลุอัตตันทว่ามูในหุยพิปอลาเราเร่นาทองปีสารปริตาจีอาลงเจสุจะมาเร่เมงลาเชียนเนียเลยพิปาเซเช่